Good morning. Now we are in Araku. It's an Kolhapur resort. Come. First ఒకసారి రిసార్ట్ అంతా చూడండి. యాక్చువల్ రిసార్ట్ లొకేషన్ ఇలా ఉంటుందన్నమాట. ఫస్ట్ వీఆర్ ఎంటరింగ్ టు రిసార్ట్. ఫస్ట్ ఇదంతా రోజ్ గార్డెన్. చాలా పీస్ఫుల్గా ఉంటుంది, చాలా ప్రశాంతంగా ఉంటుంది. చిన్న వెదర్ కూల్గా ఉంటుంది. ఇక్కడంతా పనస తోట ఉంటుంది అన్నమాట. పైనాపిల్, పనస, ఇది చాలా బాగుంటుంది. కపుల్స్కి అయితే చాలా బాగుంటుంది రిసార్ట్. కమ్. ఇది రోజ్ గార్డెన్. యాక్చువల్గా వీళ్ళ లైటింగ్స్ కూడా ఎలా ఉన్నాయంటే ఇట్లా మన ప్రీవియస్ ఓల్డ్ అప్పుడు లాంతర్స్ పెట్టేవాళ్ళు కదా, అందులో లైట్ ఫిక్స్ చేశారు. నైట్ టైంలో చాలా అంటే చాలా బాగుంటుంది. కమ్ టు దిస్ సైడ్. ఇక్కడ ఏంటంటే వాటర్ ఫ్లో. మనకు యాక్చువల్గా యూజింగ్ వాటర్ కూడా అక్కడ యాక్చువల్గా పై నుండి వాటర్ ఫ్లో వస్తుందన్నమాట. ఈ వాటర్ మనకి హట్స్లోకి యూజింగ్ వాటర్ లాగా ఇస్తారు. బట్ ఓకే, బాగుంటుంది. ఇది చిన్నపాటి బ్రిడ్జ్ అనమాట. ఇది చిన్నపాటి బ్రిడ్జ్ చాలా బాగుంటుంది. వచ్చే చూడండి, చుట్టూ గ్రీనరీ. మనం ఎక్కడ చూసినా గ్రీనరీగా ఉంటుంది. వెయిట్ యాక్చువల్గా ఈ రిసార్ట్లో స్టేయింగ్కి ఎలా ఉంటుందంటే, సో కాటేజెస్ అయినా ఏవైనా మనకు విలేజ్లో ఉన్న అట్మాస్ఫియర్ రావడానికి హట్స్ టైప్ ఉంటుందండి. లెట్స్ కమ్ గో టు హట్స్. ఇలా రైట్ లెఫ్ట్ సైడ్ నా గార్డెనింగ్ ఉంటుంది. రోజ్ గార్డెన్ మీరు కనిపిస్తుందా? లైక్ ఎవ్రీ హట్ ఇలాగా ఉంటుంది. ఆల్మోస్ట్ ఒక 8 హట్స్ ఉన్నాయండి. లోపల ఇంటీరియర్ బాగుంటుంది. లెట్స్ వే టు హట్. ఇవన్నీ హట్స్ చాలా బాగుంటుంది, పీస్ఫుల్గా ఉంటుంది. ఇలా లెట్స్ వే టు మై హట్. అంటే మేము ఇక్కడికి వచ్చినప్పుడు ఏ హట్లో ఉన్నామో నేను చూపిస్తాను రండి. ఇదండి యాక్చువల్ మై హట్. ఇది హట్ నెంబర్ 6 మరి. ఇక్కడ ఈవినింగ్ టైంలో వాటర్ ఇట్ ఈస్ కూర్చోవచ్చు. ఇట్ మీన్స్ కాసేపు కబుర్లు చెప్పుకోవడానికి. చైర్స్ కూడా లాంగ్లో వేసుకోవచ్చు చెప్పాలి. యాక్చువల్లీ జస్ట్ లైక్ గార్డెనింగ్. అంటే గార్డెనింగ్ ఇట్లా ఒక ఈవినింగ్ టైం కావచ్చు, డే టైం కావచ్చు, కొంచెం రిలాక్సేషన్ పర్పస్గా మనకు చిన్ననాటి అన్నీ గుర్తొస్తాయి. ఉయ్యాలు ఊగడం, వాటర్ ఇట్ ఈస్ వెయిట్, అంటే చాలా రిలాక్సింగ్గా ఉంటుంది. ఇలా కాసేపు రిలాక్స్ అవ్వచ్చు. నెక్స్ట్ యాక్చువల్గా పైన మొత్తం మనకు కనిపిస్తుందా, ఆ కొండ పైన మొత్తం నియర్ బై మొత్తం పైనాపిల్ తోట. యాక్చువల్గా మనం చూడడం ఏంటంటే పైనాపిల్స్ చూస్తూ ఉంటాం సిటీలో. అయితే కొనుక్కోవచ్చు, పైకి వెళ్ళి చూడవచ్చు. పక్కన ట్రైబల్స్ ఉంటారు, వాళ్ళు విలేజ్ ఉంటుంది అన్నమాట. యాక్చువల్గా ట్రైబల్స్ ఉంటారు, వాళ్ళు వెళ్ళి పైన కోసుకొని వచ్చి వాళ్ళు సేల్ చేస్తుంటారు. చాలా బాగుంటుంది ప్లేస్. రైట్ స్టార్ట్.
ఇది యాక్చువల్గా ఏంటంటే రిసార్ట్ ఎంట్రన్స్ అండ్ సరౌండింగ్స్ అంతా ఇదనమాట చెప్పాలంటే. మీకు కనిపిస్తుందా? అదేంటంటే ఫుడ్ కోర్ట్ టైప్. అంటే ఫుడ్ కోర్ట్ మీన్స్ ఫస్ట్ ఆఫ్ ఆల్ వీఆర్ యాడెడ్ టు దెమ్, దే విల్ ప్రొవైడ్ ద ఫుడ్ యాక్చువల్గా బయట చైర్స్ కనిపిస్తున్నాయి కదా, మన లాన్ అంటే గార్డెన్లో మనం ఫుడ్ తినడం చాలా బాగుంటుంది ఇక్కడ మొత్తం. ఇది పార్కింగ్ ఏరియా అండి యాక్చువల్గా. ఇదైతే ఇది పార్కింగ్ ఏరియా. యాక్చువల్గా ముందుకు వెళ్తే ఏంటంటే